បាទពីរដ្ឋធានី Washington ខ្ញុំបាទជួនច័ន្ទបុតស៊ូមជម្រាបសួរលោកអ្នកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីបាទយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃពុធ500ខែកដិកឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ដែលត្រូវនៅថ្ងៃទី8ខែវិច្ឆិកាគ្រិស្តសករាជ2017បាទជាដំបូងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅក្រុមអ្នកឃ្លាំមើលស្ថានភាពសង្គមរិះគន់លោកហ៊ុនសែនថាកំពុងជ្រៀតជ្រែកកិច្ចការរបស់តុលាការកំពូលដោយស្រែកភ្នាល់ថាគណៈបកប្រឆាំងនឹងត្រូវរំលាយមុនការកាត់ក្តីរបស់តុលាការតំណាងរាជបកប្រឆាំងអំពាវនាវកុំឲ្យមន្ត្រីបកជឿតាមការឃោសនាអកុសលឲ្យចុះចូលជាមួយគណៈបកដតីរួមនឹងព័ត៌មានមួយចំនួនទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទសូមជូនព័ត៌មានពិស្ដាបាទលោកនាងជាទីមេត្រីក្រុមអ្នកឃ្លាំមើលបញ្ហាសង្គមនិយាយថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកំពុងតែជ្រៀតជ្រែកកិច្ចការរបស់តុលាការកំពូលករណីរំលាយគណៈបកសង្គ្រោះជាតិតាមបណ្ដឹងរបស់ក្រសួងមហាផ្ទៃការរិះគន់នេះក្រោយពេលដែលលោកហ៊ុនសែនមានជំនឿថាគណៈបកប្រឆាំងមួយនេះនឹងត្រូវរំលាយ 100% ហើយលោកបបួលគ្នាឲ្យភ្នាល់ផងពីរដ្ឋធានី Washington លោកតាំងសារដាមានសេចក្តីរាយការណ៍អំពីរឿងនេះអ្នកវិភាគឯករាជ្យលោកបណ្ឌិតឡាំមង្ហៃបានជំរុញឲ្យលោកហ៊ុនសែននៅរក្សាភាពស្ងៀមស្ងាត់អំពីការរំលាយគណៈបកសង្គ្រោះជាតិខណៈបណ្ដឹងសុំរំលាយគណៈបកប្រឆាំងដ៏ធំមួយនេះកំពុងស្ថិតក្នុងដៃតុលាការកំពូលនៅឡើយលោកនាយករដ្ឋមន្ត្រីបាទសម្ដេចឯកជោមិនគួរធ្វើអត្ថាធិប្បាយបាទឬក៏មានប្រសាសន៍ប៉ះពាល់ដល់ករណីដែលអាចកំពុងតែពិនិត្យបាទគឺរឿងរំលាយនឹងឯងព្រោះក្រសួងមកទេបាទប្រឹងទៅតុលាការកំពូលដែលសូមរំលាយដូច្នេះដើម្បីគុកជាវិងការចាប់ប្រកាន់ថាសម្ដេចឯកជោនាយករដ្ឋមន្ត្រីបាទអ្នកប្រាប្រាស់អតិពលរបស់គាត់ទៅលើតុលាការឬដាក់សភាទៅលើតុលាការគួរតែសូមធ្វើអត្ថាធិប្បាយបាទឬក៏មានប្រសាសន៍ប៉ះពាល់បាទទៅដល់ករណីដែលតុលាការកំពុងតែពិនិត្យការរិះគន់របស់លោកបណ្ឌិតឡាំមង្ហៃធ្វើឡើងក្រោយពីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានជួបជាមួយគណៈកម្មការសរុបប្រមាណជាង 10,000 នាក់មកពីរោងចក្រចំនួន20នៅតំបន់ចំការដូងក្នុងខណ្ឌដង្កោហើយដែលលោកបានបបួលពួកគេក៏ដូចជាមហាជនទូទៅភ្នាល់គ្នាថា100ស៊ីតែមួយប៉ុណ្ណោះបើគណៈបក្សសង្គ្រោះជាតិមិនរលាយទេនោះជាងនេះទៅទៀតលោកជំរុញឲ្យមន្ត្រីគណៈបក្សសង្គ្រោះជាតិចុះចូលជាមួយគណៈបក្សប្រជាជនកម្ពុជាកុំមានភាពស្ទាក់ស្ទើរអ្វីឡើយហើយចាំផ្ដាល់មើលអ្នកដែលគេផ្ដាល់ចង់ផ្ដាល់ទៅ1/100ទៅល្អគឺអារំលាយឬមិនរំលាយ1/100ទៅតាមហានទាវនាំវាចាស់ទៅបើសារីអាចាស់បើរំលាយខ្ញុំណែនាំហើយមកទាលួយពីខ្ញុំមកទាលួយពីខ្ញុំខ្ញុំបានអំពាវនាវថាអ្នកទាំងឡាយខ្ញុំចង់ប្រលឱកាសឲ្យបន្តធ្វើជាមេឃុំចៅសង្កាត់ឬក៏ចតុបឬក្រុមប្រសាតទៅទៀតគេថាអត់ទេអត់មានរំលាយទេឥឡូវចាក់ភ្នល់បើរំលាយស៊ី6ឯងបើអត់រំលាយសង100អ្នកណាចាញ់យកមកទៀតគឺខ្ញុំយើងប្រលឱកាសឲ្យគេគេមកក៏មកមិនមកទេក៏ហីអតីតកម្មាភិបាលខ្មែរក្រហមដែលឡើងកាន់អំណាចមកទល់នឹងបច្ចុប្បន្នតាមការលើកបន្ទប់ដោយរដ្ឋាភិបាលក្រុងហាណូយរូបនេះគំរាមថាវិធានការចុងក្រោយរបស់រដ្ឋាភិបាលមកលើគណៈបក្សសង្គ្រោះជាតិនេះគ្រាន់តែជាការអនុវត្តច្បាប់នៃរបបរបស់លោកប៉ុណ្ណោះមិនថាអ្នកនោះនៅក្នុងគណៈបក្សកាន់អំណាចមន្ត្រីរាជការឬកងកម្លាំងប្រដាប់អាវុធនោះទេឲ្យតែជននោះធ្វើខុសគឺត្រូវតែទទួលទោសទោះជាយ៉ាងណាក៏ដោយក្រមមន្ត្រីសិទ្ធិមនុស្សជាតិនិងអន្តរជាតិតែងវាយតម្លៃថាច្បាប់ដែលស្ថិតនៅក្នុងគណៈដៃរបស់លោកហ៊ុនសែនបច្ចុប្បន្នគ្រាន់តែជាច្បាប់មួយដើម្បីទុកចាត់ការទៅលើអ្នករិះគន់មន្ត្រីបកប្រឆាំងនឹងដើម្បីទុករំលាយគណៈបកនយោបាយទាំងឡាយណាដែលមិនចំណោះនឹងគណៈបកប្រជាជនកម្ពុជាប៉ុណ្ណោះក្រុមអ្នកខ្លាំមើលទាំងនោះបារម្ភថាកម្ពុជាកំពុងបោះជំហានទៅរកការដឹកនាំបែបគណៈបកតែមួយប្រសិនបើគណៈបកប្រជាជនកម្ពុជារំលាយគណៈបកសង្គ្រោះជាតិហើយបន្តឃុំឃាំងមេដឹកនាំគណៈបកប្រឆាំងលោកកឹមសុខាមិនឲ្យចូលរួមក្នុងការបោះឆ្នោតជាតិនៅពេលខាងមុខនោះក្រុមមន្ត្រីជាន់ខ្ពស់របស់សហរដ្ឋអាមេរិកបានប្រមានរួចជាស្រេចទៅហើយថាពួកគេនឹងមិនទទួលស្គាល់លទ្ធផលពីការបោះឆ្នោតទាំងឡាយណាដែលធ្វើឡើងដោយគ្មានសេរីត្រឹមត្រូវនិងយុត្តិធម៌ហើយនឹងមិនមានការចូលរួមពីគ្រប់ភាគីពាក់ព័ន្ធនោះទេជ
ជាងនេះទៅទៀតពួកគេប្រមានថាប្រសិនបើរដ្ឋាភិបាលមិនដោះស្រាយវិបត្តិនយោបាយនៅកម្ពុជាជាបន្ទាន់ទេពួកគេនឹងស្វែងរកការដាក់ទណ្ឌកម្មសមស្របមកលើរដ្ឋាភិបាលកម្ពុជាដូចជាការបិទទឹកដីដល់មន្ត្រីជាន់ខ្ពស់ការបង្កប្រាក់របស់មន្ត្រីពុករលួយនៃរដ្ឋាភិបាលកម្ពុជាដែលកំពុងដំណើរការប្រទេសនិងការបិទពន្ធនាំចូលសម្ភារបំពាក់មកលក់នៅទីផ្សារសហរដ្ឋអាមេរិកជាដើមខ្ញុំតាំងសារ៉ាដាអាស៊ីសេរីភិរដ្ឋនី Washington.บาลูนี้นี่จิตติมิตรัยมนตรีจวนขั้วคณะปะสงครูชีดลูกซนชัยอาอังทาเกย์ประชุมคณะกรรมการอาเจนไตรในรัฐสภากาปิดไงองค์เกียร์มาเซิร์มิงนี่บานอนุมัติประกุลสกเดย์เปลี่ยนฉบับสำคัญจำนวนปีคือสกเดย์เปลี่ยนฉบับสกเดย์ปีการตู้ตรวจทวิการตู้เตอร์ระบบรัฐสำหรับการกรุบกรองชนำปีปอนด์ดับประมวยหนึ่งสกเดย์เปลี่ยนฉบับสกเดย์ปีฮารายวัตถุสำหรับการกรุบกรองชนำปีปอนด์ดับประมวย ដល់គណៈកម្មការសេដ្ឋកិច្ចហិរញ្ញវត្ថុធនាគារនិងសវនកម្មនៃរដ្ឋសភាពិនិត្យនិងសិក្សាមុននឹងសម្រេចដាក់ឲ្យសមីប្រជុំរដ្ឋសភាពេញអង្គអនុម័តជាច្បាប់នាពេលខាងមុខលោកសុនឆៃបន្តថាគណៈបកកណ្ដាលអំណាចក្នុងកិច្ចប្រជុំនេះដែរបានបន្ថែមចំនួនសមាជិកគណៈកម្មាធិការជំនាញរដ្ឋសភាពី9ទៅ11រូបក្នុងគណៈកម្មការនីមួយៗដើម្បីគ្រប់គ្រងគណៈកម្មការជំនាញរបស់រដ្ឋសភាទាំងអស់តែម្ដងហើយអាចជ្រើស រើសប្រធានគណៈកម្មការថ្មីចំនួនប្រធានគណៈកម្មការជំនាញរដ្ឋសភាមកពីកូតាគណៈបកសង្គ្រោះជាតិ បាទជាបន្តទៅទៀតនេះខ្ញុំបាទនឹងមានបទសម្ភាសន៍ផ្ទាល់មួយជាមួយលោកសុនឆៃដើម្បីឲ្យលោកបកស្រាយបន្ថែមបាទខ្ញុំបាទសូមជម្រាបសួរអាដាមសុនឆៃបាទបាទអាដាមអាចបកស្រាយជុំវិញពីការសម្រេចរបស់កិច្ចប្រជុំសភាពីម្សិលមិញបានទេដែលតាក់ទងទៅនឹងការប្រគល់សេចក្តីព្រៀងច្បាប់នឹងទៅដល់គណៈកម្មការសេដ្ឋកិច្ចហិរញ្ញវត្ថុធនាគារនិងសវនកម្មនៃរដ្ឋសភានេះបាទតើវាមានបញ្ហាអីខ្លះដែរក្នុងរឿងនេះបាទយើងតែទទួលប
ยาเปรตเราดามแคลวิจิกาที่ธรรมนาที่แบบแต่ยังเป็นนักสังเกตคือจะทักการสนามปีกอนดับสำใบยุติแต่คือเรียนตึกกะการนั่งยางสำบามไปยังเตรียมเทียบแต่เนื้อสนามปีกอนดับผมเปิลเลยปีกอนดับผมเปิลทักการปีกอนดับผมเปิลเรียนแต่ประหารเดียวมันดอลกรัมควันเรียนไปอาจจะบุญควันสำใบรอยหรือกับบุญต่อสมบุญรอยเรียน ไอ้เรื่องนี้แล้วเราพูดตอนเตยประมุ่ยป้อนตามสุดประมุ่ยเรียนเดี๋ยวละวิธีการการปิดชั้นเตยเชื่อมมาไทยเพียรอยในการสำรานการการล้างมีตัวมันการเคืองขาดเตยยิงยกเตยสำนายอย่าไว้ได้ได้ยึดซ้ำแต่นึกกับผมในการการทำการเตะเราจะเปลี่ยนการเลยไปอบรม มีจำนวนการศึกษาที่บ้านมีจำนวนไอ้ทางนั้นยังคาดว่าจะมันเคยเจ็บไหลอภิการทำไมสำหรับการดิบมาสุดเกตในกรงประเทศอัยบาลหรือบ้านนอกเทศให้ต้องมีเจ้าหน้าที่การการนี้ยืนน้อมแต่การสุดเกตบอลสุดเกตบอลตัว กับน้ำที่น้ำที่บ้านน้องปีการใช้บอลปีบอลเต้บาทไอการใช้บอลนี้คือยังเป็นเต้คือบรรทายเพียงหนึ่งตัวเรียนเตี้ยสำหรับชั้นปีตอนอัปรมัยนี้คือลายเหมือนเชียงสามปีควันเรียนได้ไอประปีควันตามเราเรียนดอลลาร์ได้สมานุประมาณสิบสามสิบปีเพียรอยในประเทศปอสรับคลองคลองสอบบาทนี่จะกลายเป็นบารมีเราไปเจอ โดยลงสถานเพียบได้ลงสถานมาเพียบเรียนการปั้นสมานเนี่ยโดยองค์การมูลนิธิหรือไปยุบันอันตรายเดียวยังหาทางหายไปเนาะก็ท้าก็ท้าเองกำลังจะเกิดลงเคลียร์ชนะปีปอนด์แบบผมไปเนี่ยจะได้ก็ท้าไปบ้านอาจจะแบบปั้นสมานถ้าประหารจิตผมมุ้ยเบี้ยผมบุญเพียร้อยอ้อผมบุญคือผมมุ้ยผมบุญเพียร้อยในประเทศปอน GDP นั้นไอ้ทางไอ้ยามไอ้ทางมันบานที่บานสหายที่ผมมุ่ยจัดไปกรามที่อร่อยไอ้ยืนมูลไฮบักเกจรางกระตานะ
นี่มันจะเกิดจากอะไรปัญหาเดออาจเรียงการคือตัวหลักการเศรษฐกิจที่ประเทศดิจิทัลรอดอเมริกาหรือภาษาคุมรบจะป้อนเป็นเรื่องการที่เต็มเต็ม เมื่อบัตรพิการเป็นเชี่ยพ่อมาบัตรอาดอมตาการได้อาดอมบานตัวเลขธาตุวิกาได้เกิดกรุงจำนายสำหรับชั้นนำปีปอดดับปรมปีนี่มีนผมมวยปอนสามสับผมใบเลียนดอลลาร์นี่ตาไอ้อาดอมบานตัวเลขหนึ่งปีนามาเบิกสัญชีอาดอมมันโจรวมไปโจมเพราะรื้อมวยก่อการได้ไอ้อาดอมมันดังธาตุกิโยจำนายแต่เฟอร์เอ็นนี่ก็มาพิการได้มันโจรตัวไปโจมรื้อมวยก่อมาพิการได้เกี่ยมันดักจำนวนลมอัด ตามภายในมวยในมวยอาดัมเกี่ยงใจจูนกับตาลภาพสมบัติเลยตำแหน่งเรียกยื่นเลือกแต่จิตตำแหน่งที่นายไล่ที่บัตรสมเทียบแต่ยื่นเลือกแต่จิตตำแหน่งเรียกให้ตรงนี้ยังจิตสมาธิเป็นละกรรมการให้ทางเขาเออยื่นเงินเลือกแต่จะตัวนายไอ้กระซ้าที่เป็นไอ้กระซ้าเนี่ยมันบานตาลุกอัดได้สมโตสำหรับอาธิการชนะอาธิการจิตชนะปีปอนด์ดับผมใบชมอันเป็นข้อตัดปีปอนด์ดับผมเปิลตาเกี่ยปจูนมอนั้นปจูนแต่ตัวเลขจงกรอยเต้เหมือนเมียนจำนวนลมอัดตามภายในมวยในมวยที
ចុះបើស្រុកយើងមានសន្តិភាពបែបនេះបើតាមការអះអាងរបស់លោកនាយករដ្ឋមន្ត្រីហេតុអីក៏ត្រូវការចំណាយថវិកាជាតិដល់ទៅ 20%
ลูกนิยรัฐมนตรีฮุนแซนสกายนี่ก็ประกาศจำบ้านนะท่าคณะพระสงฆ์ครูจีดหนึ่งเตรียมรุมเลียในประมาณไงทางบุกนี้หายคือไงดับประมวยนั่งโลดโลดดอลแต่ประบุลคณีเอาตอลไอเนี่ยในตามเตรียมกาแฟตามตกเตียวนั่งคือตาประบุลคณีพนอลพองหายมวยซองมาเลย บาดหายบัตรเซนเจเนนาควาลุยที่ก็มาบ้านลุยไปกอดกอบบานแดนมีในถักกอดมีนตุ่มนกตกเจ็ดนะขนมการุมเลียคณะปะสงครูจีดเนื้อเพื่อแอดดอมเนื้อมีนจีตัวนิตีเนื้อขนมสเพียจีคณะกรรมการจุ่มเลียในการตรวจพินิษฐ์ทางดีการจีดหนึ่งพ่อแอดดอมเหมือนมีนตลอดสมัติเพียเฟื่อไอบ้านบัตรเซนจีคณะปะสงครูจีดเตรียมรุมเลียเวงแอดดอมหนึ่งแรงมีนตัวนิตีเนื้อขนมสเพียจีดเป็นตาแอดดอมหนึ่งมีนการปลุยบารอบแบบนาที่จุ่มปัวกาอัตโนมัติทางดีการจีดหรืออัตโนมัติฉบ
Trong tay kia thì chỉ đưa lôi dương nhiên ca prì bà râm, mình ai dễ thả dương chạp à râm, trong cuộc căn hà, để cho chô mít tê. Thông mà ta, ta dương ai bị bình nhất, bình lực, ảnh áp quốc mít ta, cùng dân người ta áp bọt, sẽ được trở bọt ở tê nó cũng thao bia. Tại con hai thì lưu khăn kinh tế từ ta cho hà, thế là phiếp để vô bài nên không phát tế. Nên là phát tế ná để mình cho lạc cho hay nên ta mình có sợ thay tế. Hãy biết thay thế là phiếp để vô bài mình nên thế là phiếp bằng ta bằng crap, bằng ta bằng plan, bằng bất cả vô bài thế cứ thế là phiếp đã được nâng thành công mũi để mình thả bàn kia nâng rừng mõm. Miền ca an bắt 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 nâng trâm trâu. Miền ca kỳ nia sẽ bắt được thiếp, sẵn được sốc. Miền ca phải cướp được chênh, đòi xa thiếp, miền tầm lá thiếp. Mình miền làm tư tục lùi khôn thô ấy chứ đàm. Mình sẽ chiếm ca thăm tư nữ tí là bắt. Mình vô làm trái ra hai chiếc thân kết kỳ rưỡng thân. Ta chiếm là ta phương thế là bạn. Một bên chỉ rưỡng xua thế, tầm rắp ta cục rộng bật tế. Được chỉ bật tế Campuchia dương, tại là nơi nguyên ca khoác khăn ở lối, nơi ca chọc bán, nơi ca nuôi, ông bật thăm thì bật tế rất thẳng lệch. Đói tầm nơi, tầm nón, hỏi có nơi chế bol bật tế. Chân thì bị xe, đó chẳng là một phần thóp. Để làm một trang mức khi ta để trang trẻ đám kia thật ra nhất trang trưa vì cả đồ vị trí ná, vị trí xác ná trong ca phụ hưng tha ban rồi bỏ chiếc nâng ở những cửa sức tiếp trong ca trong cái đó sẽ được cách anh em đó thì là trong thời cụ chỉ tì tình chất đó của chiếc bảo rõ những đề dương trọng đầu. Tại bởi sân là chiếc lạc ta tôi chiếc thời ca đồng nghĩa trong thang vô đồng thời lực nguyên sức ẩm lạc bò rì bò nè nông ca đồng nghĩa nguyên là vậy sẽ tục bàn tê nguyên hai bàn tê lực nguyên chỉ mưa mùi rơi phía rồi nông ca đồng nghĩa cần áp đặt một cửa chiết tận tai, cần rất nét đôi chiều dương đang hay ở miền nét ca chọn bán như các bạn ở chiều phố rất mai
ដែលនាំទៅដល់អធិរភាពនយោបាយហើយបើអធិរភាពនយោបាយអឺអ្នកនិយាយគេមិនមកប្រតិកម្មទេគេថាអធិរភាពនយោបាយបាទបាទតាមនេះគឺបញ្ហាខ្ញុំថាគួរតែប្រើដឹកនាំគួរតែពិចារណាក្នុងប្រយ័ត្នក្នុងការមានប្រសាសន៍អីដែលនាំឲ្យមានការប្រកម្មប្រជាពលរដ្ឋយ៉ាងពីយុគតទៅបាទអរគុណអាដាមសុនឆៃបាទខ្ញុំបាទសូមជម្រាបលាតែត្រឹមនេះបាទ បាទលោកនេះជាទីមេត្រីអ្នកតំណាងរាជគណៈបកសង្គ្រោះជាតិប្រមាណ43រូបចេញសេចក្តីថ្លែងការណ៍អំពីវិនិយោគឲ្យមន្ត្រីនិងសមាជិកគណៈបកសង្គ្រោះជាតិកុំក្បត់ឧត្តមតេកុំក្បត់ឧត្តមគតិនិងកុំតាមឃោសនាអកុសលរបស់គណៈបកនយោបាយផ្សេងដែលកំពុងប៉ុនប៉ងអូសទាញពួកគាត់ឲ្យចូលទៅគណៈបកផ្សេងទាំងនោះក៏ប៉ុន្តែលោកនាយករដ្ឋមន្ត្រីថ្លែងថាបើមិនចោះចូលជាមួយគណៈបកកាន់អំណាចទេនាំគ្នាចោះនៅរក់ក៏ចោះទៅចោះ លោកមួងណារ៉េតមានសេចក្តីការអំពីរឿងនេះពីរដ្ឋធានី សេចក្តីថ្លែងការណ៍ដែលចុះហត្ថលេខាដោយតំណាងរាជគណៈបក្សសង្គ្រោះជាតិ 43 រូបនៅក្នុងចំណោម 55 រូបនៅថ្ងៃទី8ខែវិច្ឆិកានេះបញ្ជាក់ថាគណៈបក្សសង្គ្រោះជាតិនៅតែរក្សាខ្ជាប់ជានិច្ចនូវឧត្តមគតិរបស់គណៈបក្សសង្គ្រោះជាតិហើយមិនក្បត់ឆន្ទៈប្រជារាស្ត្រដែលបានបោះឆ្នោតឲ្យគណៈបក្សប្រឆាំងនេះនោះទេ សេចក្តីថ្លែងការណ៍ដែលគាំទ្រដោយតំណាងរាជគណៈបក្សសង្គ្រោះជាតិដ៏ច្រើនលើសលប់នេះបានអំពាវនាវឲ្យអ្នកគាំទ្រនិងសមាជិកសមាជិកាព្រមទាំងរចនាសម្ព័ន្ធគណៈបក្សសង្គ្រោះជាតិគ្រប់ជាន់ថ្នាក់នៅទូទាំងប្រទេសបន្តរក្សាជំហររបស់ខ្លួនគឺម្នាក់ម្នាក់ត្រូវតែស្មោះត្រង់ជាមួយនឹងគណៈបក្សសង្គ្រោះជាតិហើយកុំលុះតាមការអំពាវនាវអូសទាញដែលគណៈបក្សប្រឆាំងធំជាងគេមួយនេះហៅថាជាការឃោសនាអកុសលរបស់គណៈបក្សផ្សេ
ដែលរបស់គណៈបក្សសង្គ្រោះជាតិក៏ប៉ុន្តែលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនអែនោះដែលបញ្ចេញសារអំពាវនាវម្ដងហើយម្ដងទៀតនឹងពេលខ្លះលីលំនឹងការគម្រាមផងដើម្បីអន្តរឲ្យមន្ត្រីគណៈបក្សសង្គ្រោះជាតិចោះចូលជាមួយនឹងគណៈបកកណ្ដាលអំណាចនៅថ្ងៃទី8ខែវិច្ឆិកានេះអះអាងថានេះជាការផ្ដល់ឱកាសប៉ុណ្ណោះមិនមែនជាការអូសទាញនោះទេបើមិនមកក៏ហើយចុះគាត់ជួចទៅសួរថាចូលប្រគំនឹងរៀងដែរមិនក៏ហើយគេ ដោយសារតែត្រូវលឿនមកបាក់គេហើយកុំឈួតពេកណាអាអ្នកទៅឈួតនឹងក៏វាឈួតវាមិនសមថាចុះគង់តែរំលឿនដែរមិនក៏ហើយគេឲ្យខ្លួនមានឱកាសហើយគេបាក់កដាឲ្យខ្លួនឡើងហើយខ្លួនមិនឡើងទេចូលនរកក៏ចោះទៅមិនមកទេមកដោយម៉ែអញ ទោះជាមានការគម្រាមផងសំឡុតផងនិងអូសទាញយ៉ាងរំខានផងពីលោកហ៊ុនសែនក៏ដំណាងរាជគណៈបក្សសង្គ្រោះជាតិបញ្ជាក់នៅក្នុងសេចក្តីថ្លែងការណ៍ដដែលនេះថាពួកគាត់ជាតំណាងរបស់គណៈបក្សសង្គ្រោះជាតិដែលជាប់ឆ្នោតស្របតាមឆន្ទៈប្រជាពលរដ្ឋនិងមានជំនឿយ៉ាងមុតមាំថាដរាបណាពួកគាត់នៅតែរក្សាជំហររឹងមាំស្ថានភាពនយោបាយនឹងធូរស្រាលឡើងវិញ ដំណើររាជគណៈបក្សសង្គ្រោះជាតិសង្ឃឹមទៅលើការឈឺឆ្អាលនៅក្នុងវិបត្តិនយោបាយនៃកម្ពុជាពីសំណាក់អន្តរជាតិដោយបញ្ជាក់ថាបន្ទាប់ពីមានអន្តរាគមន៍ដ៏ខ្លាំងក្លាពីសហគមន៍អន្តរជាតិនិងធ្វើឲ្យការទៀមទាឲ្យដោះលែងប្រធានគណៈបក្សសង្គ្រោះជាតិលោកកឹមសុខានិងអ្នកទោសនយោបាយដទៃទៀតនិងការទៀមទាឲ្យការបោះឆ្នោតមួយដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌សម្រេចបាននៅក្នុងរយៈពេលដ៏ខ្លីខាងមុខនេះជាក់ជាមិនខា
ជាមួយនឹងនាងជីទីមេត្រីតើមន្ត្រីរបស់គណៈបកសង្គ្រោះជាតិនៅតាមមូលដ្ឋានតាមឃុំតាមសង្កាត់វិញមានទស្សនៈយ៉ាងណាដែលចំពោះការព្យាយាមបញ្ចុះបញ្ចូលផងសម្លុតគម្រាមឲ្យចុះនៅរួចផងរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននេះឥឡូវយើងស្ដាប់មតិមួយរបស់លោកពើតាំងដែលជា សមាជិកក្រុមប្រឹក្សាឃុំសង្កាត់នៅកំរៀងខេត្តបាត់ដំបងសូមជម្រាបសួរលោកពើតាំងបាទជម្រាបសួរបាទ
บาทลูกลูกประกอบจิลือบ้านจิมิซูลูกประกอบจิลือให้กาปิววันิวพองกาปะโจปะโจลเอาบนสะพองตันนีเอาเมียนกาฟื้อพองให้หนึ่งกลุ่มเรียมเท่าเออบะมันโจลได้โจนรั่วพองให้บะมันโจลตอนปีเวลีเตนึงกลุ่มใบมะฮอกวาดไอ้ดูตาลูกเปิดต่างมีแต่สนาบัดนาได้เดินเนอตามมูลธานตีดักสยาโดยจิลูกจิดาในบัดตอนตามเครื่องแต่จะกรมศาสตร์กลุ่มเรียงให้ก็สมาชิกกรมศาสตร์คุ้มมือจำนวนแล้วขนมครกนี้อัดเงินการรุมเพิดเงียบเงียวแล้วการกลุ่มเรียงหรือก็สมรสในตีแล้วตำแหน่งสมาใดหรือก็ชั้นแปะบาดมดมอมจุ่มโป๊ะสนาปะสองตัวเชียดบาดได้หรือเงินการเฮริจก็เงินการไทยคลายจะฟังได้บัดนี้เงินการรุมมีผลประกอบในนู้นเยี่ยมชมตะออกคะแนนนั้นมีมากบาดตัวการเงินข้อมาดาหรือก็ไปประกอบกิจกรรมเต้นเต้อำนวยการรุมเพิดเงียบเงียวในการรุมเรียนตัวเองบาดลูกอัดคลายเจ้าหนุ่มรุ่ดเด้บาดเจ้าเนื้อก็มันคลายได้เพื่อการชันเตะได้เพื่อตรำเต้าหายอัดเนื้อเอาไว้ได้กล้วยคลายเจยังคลายแต่แบบเซ็ตข้องแต่ก็น่าได้อาคลายแต่เจ้าเนื้อบาดแต่ยังทุ่นตรำเต้าหายอะไรหนึ่งรูปรอมจะปวดตาเจ้าเนื้อละลายดามบาดคราวแต่ปีการชิมจังดังติดลูกเปิดตังชิมจังดังติดคราวแต่ปีกากลุ่มเรียมกลุ่มไฮปีเมดังนอมพดกลุ่มปูเรือระวังขณะปฏิจจุนการปฏิจจุนนั่งตาเนื้อตามูลธาเนื้อตามสโลกเนื้อตามสังกัดนั่งเมียนสการมาเพียบไปได้เต้ปีขณะปฏิจจุนการปฏิจจุนบาดท่านเพียบปัจจุบันกาลเคยยังเคยเมียนปีพิเศษคือตัวมาสาคงไอ้จุดตกคงทางสังกูจิตเตาเมียนอัตบาลกาโอติ้งกาตมปีสำนักอัติการองคองอัติบาลอัติองคองจนเขาคือแบบโยติงการได้ก็เป็นแต่อัติมีนอัติบาลเตาหนักมันเนี่ยด้วยการชงกันเลยนะบ่าบ่าคือมาเติมในนึกลูกราสุพนจำสาคุ้มเป็นจุดตกตีมุ้ยก็เตาบาลคือหาวตะเกาะได้ไอ้ก็เก๊ตุ้ยเป็นยาตุ้ยเจาะตรงสมุนหนึ่งโจลบรูบรวมรวมรวดสมุนหนึ่งขนาดตะเป็นต้นกรรมกีนอกได้ตะบนได้กอดเงินชันเตะกดพาสุบัติยังนัดกดจำมุดการพิจารณาชั้นเป็นเยจันแล้วกดมันเป็นตอบที่เมื่อกี้เจาะเกียร์ได้ทางเหมือนอาหรือก็อาอย่างนั้นตัดตอบด้วยกระทาจำมือพิจารณาในรอบเพื่อนบ้านไอ้ที่ไอ้พวกชมวิ่งแบบติดตัวจานที่อดเมียนการเพื่อเบียดเงาเตะเราแต่หมดงอมแต่ได้บาทอะไรนี่จีจงคราวิบสันจีลูกมีนออกกะจังประดำพญาจังฉลายตอบเตอร์กาโอตีงกาผมเรียมกมหายระบาดลูกนิยรัฐมนตรีฮุนไซน์วิ่งลูกปืนตังหนึ่งตอบต่อเตลูกนิยรัฐมนตรีฮุนไซน์แบบนั้นได้บาทสมเชิงบาทสำหรับเพียงสมประดำดาวบองโอนจีจรัฐจีดิเซสมาชิกกรมประชาคมสังกัดได้จดชื่อในการบอกชื่อในระบบเกียรติรัฐสมประดำต่างๆหากนักเรียนฉบับเกียรติมังกรเกียรติรัฐวันศุกร์ที่นี้สมประดิษฐ์จะทางทุกใบอย่างนั้นก็มันดุมเพื่อเพียบเงียบสบายในนโยบายนี้สมชื่อเกียรติท่าเกียรตินโยบายได้องรุ่นดำใบอ่อยจุ๊บในบุคคลคลาดแบบก่อนในการรุมเพื่อเงียบเงียวนองเงียบเยาะสาสซบก็ปั้นแต่สำหรับเนี่ยเนี่ยชันเตี่ยเมตการตบก่อนก็อจุกเตยนโยบายแนวทางนโยบายองรุนขณะเลยกลุ่มเรียนขณะเลยออยเลยขณะกล่อมให้ประกันเอาเลยขณะกล่อมหรือให้บัดบองเมตการก่อนหนึ่งจุดรูปแต่สำหรับเจ็ดบอกเข้มคือชมโยธาลิขิตการสำอางไปขนมหรือบอกขณะปะสังคูเชียบตะเวนเตยก็อันตรานาเนี่ยนาทากวดมามันเรียนชั้นเตี้ยก็ตะกอดกอดหนึ่งครุ่งให้ตัวรวบรวมจมูกในขณะปัดดนตรีนู้นตะกอดบาดพ่อประโยชน์ดีขณะปัดสังเกตเสียแต่หมดลองจมูกลูกเปิดตั้งลูกกึศทาจมูกลูกเปิดตั้งลูกกึศทากาสกามาพีประวัติลูกนิยรันเรฮุนไซน์ปีนี้คือจีสกามาพีช่วยบ่นสดขณะปัดสังเกตเสียตัวเองบาดตั้งช่อมจำทางจังตัวทาดีบานนี้ยังจบเรียนติดดาวมอจะลองดองจะเลือกจะสาให้ได้ก็ปนแต่ดอสมดายุบมันเตยดอสมันเตยกดมันได้จะอยู่หาสาโดยเฉพาะที่แต่ตัวหนึ่งเลือกนี่แต่การละมุนมุนยังตกเกินกับกรมหนักแค่หนักตกไอโอเสียงกิตเตาเยอะนะแต่ก
แต่เรื่องนี้เคยเราสำนักนายกก็จะอยู่ท่าโอเทียนจังจะมาดองในแคมป์เชื่อเชื่อท่าตัวไปจะยังนะก็เพียรติดนะแต่อาจจะรวมจมูกหนึ่งขณะปะปิจิชนบ้างบาทบาทออกคุณลูกเพื่อตั้งชิมาซูมชิมริบลีแต่ตรมในบาทบาดลุงในนึงกัญญาเติบแต่บานสดับปอดมีนประจำไทยระบอบวิชิวอาซีสไรบาดสมเชยลุงในนิ่งรุงจำสดับเนตีวิตการเนสดับวิชิวอาซีสไรได้ยืงมีนวิคมันปิดเสมือรูปในขนมบรรทุกสายระบอยืงตัวแต่มาดองบาดกรรมวิธีเนตีวิตการเนสดับวิชิวอาซีสไรหนึ่งจับประดามเนตเปิลมันเต็มจิตนี่บัตรชีบันโตติดนี้คือจินิตีวิติกาเนี่ยสนับวิชิวอาซีเซเรย วิติกาเนี่ยสนับวิชิวอาซีเซเรยบาดเข็มบาดจุนจันบดซูมจุมรีบซูลูกในเนียงกัญญาจิตไม่มาดองติดในทีวีติการในสนับวิชิวอาซีสไรนีริตรายนี้ยังมีนวิคมันปีเซมิรูปประหายจีนังมันเคาะบ่มนองระบอลูกในเนียงกัญญาเตวิคมันนุคือบานอันเชยมกดาลบรรทุกสายระบอลยังในสหรัฐอเมริกนีรัฐที่นี่ฟอชินตันนี่แต่มาดองหายกวาดเชยมกปีประเทศไทยบาดหายวิคมันระบอลยังนุคือลูกลื้อไลสไรได้ชีปะนิยรัฐมนตรีจีรัฐมนตรีกระทรวงปอดมีนให้ประตัวมาติดจีรัฐมนตรีกระทรวงอภิวัตจุนบัตให้ประตัวมาติดลูกไทยรัฐกิจคลุนได้ท่าอาตัยตะเมรบลูกนั้นบานดาปีประดังหายก็กลมเรียมกลมหายประดังยกลุยยกะไอจารันพองบักเชียบานทรงสวากกุมลูกลุยไรเสร็จบ้านทรงจะมีสู่บางคนอ๋อแต่กบงแต่จับอารามเลือบสู่อาศิสไรไงนี่ยงสมจุนเรียบบางคนทางยมบานพายมาเราในวอชิงตันให้นั่งเท้าวิจูอาซิสไรช่วยมาบำเพ็ญหนึ่งนกนงสถานีระบกเกวัตบาทในขนมกาบสายระบายืงในเตลนี่ชมบาทหนึ่งเมียนสำนัวมือจำนวนแตะตรงตึงหนึ่งเรื่องกระไดกระดังระบาลูกลือลายเสร็งตัวแตะตรงตึงหนึ่งบอดปีเศร้าระบาลูกในกากริคลวนเจงปีประเทศกัมพูชาเมื่อประเทศไทยให้เจงปีประเทศไทยบรรดาสหรัฐอเมริกนี่ตาลูกกริคลวนแบบน้าให้ได้ให้ทะลุทรวดฟื้นชีสมาชิกจอนปูในขณะปะฝุ่นสินไปทรวดฟื้นกากร้อมพระอมจักรดุรุดอมรันเดรสประตอบติดกดฝึกการกล่าวรัฐบาลบอลลูนิยรัฐมนตรีฮุนเซนเขียนบาดก่อนหนึ่งสู้ดอลลูกประเทศจารือไลเซงอัมปีบอตปิซาวด์ขนมการฝึกการจมวยหนึ่งพระอาวุธจากนรุดอมรันเดรสให้หนึ่งลูกนิยรัฐมนตรีฮุนเซนพองได้ลูกในนี้บัดเซนเจียจังสู้สะสู้ดอลลูกประเทศจารือไลเซงลูกในนี้ก็อาจบรรจุในตุรสับโมกันแนวปัจจัยกติกาบอลยืงในตามบันไดสังกูเฟซบุ๊กได้ยืงกับปุ่มสายตัวนี้ยืงหนึ่งชอบลูกในนี้วิ่งดำไม่เชื่อลูกในเนียงเอาจูรวมหรือมวยก็สู้ตัวดอลลูกลือไรเซนจะบัดดองบาทสมนุติมวยบอกชมบาทดึกชมบาทบานจมเรียมจังลูกประเทศจาตาเรื่องใดดังมาดอลเป็นนี่ลูกกีเต็กในเชียดดำนางเอาลูกนิยรัฐมนตรีฮุนไซน์นักบาลดับปีปดังเฮยลูกอองวงวัฒนาได้เชียรัฐมนตรีกระทรวงยุติธรรมนักดับปีปดังเฮยตาเชียจงกรายนี่ลูกมีนจมโฮแบบนาได้หนึ่งสมตูลูกนิยรัฐมนตรีฮุนไซน์หนึ่งมีนเมทีวีหรือมวยก่อนหนึ่งลูกตรองสมบัติได้ดำใบซองจมือจัดลูกนิยรัฐมนตรีฮุนไซน์ได้กำปองแต่ชื่อจับเชียงมาไซน์ดอลลาร์นี่ได้เด้มนุษย์ชายสมสายปีไปมาสั่นมาเบียบแพร่มาแต่ลุยทอดพันเกลุยทอดพันเกหมอบสายหายนั่งแน่อันเนี้ยแน่นิยรัฐมนตรีมาการเชียงอันเนี้ยลุยยังติดการเชียงเช้าเที่ยงให้มาเช้าขยมบังไอ้เซ็ปจุ่มไซน่าปรามรอยเลี้ยนไอ้ฮุนซันบังเต้าขยมเมียคอยปอเต้เนี่ยของไปปลุกลุยทอดขยมนั่งคอบาดหายให้มาลุยทรายแก่เฮ้ยตะคอตะเทียนให้มาประดังขยมนั่งเร็ดตะคอตะเทียนขยมท่าเจนในไอ้สำนายใหญ่มือจังมวยเด็กอันเมียนปะเมียนปัวให้หนียีตั้งเป็นยีมานะสมัยบางปองวิจัยนะสตาร์มือถ้าขยมมันได้ตะท้าอ๋อจังไอ้ฮุนซันนั่งไตสุยไอ้สับไอ้อะไรทุกทีไอ้เต้ขยมตา
thường chế tao là ó, thường chế tao là khắc đầu nhóm dù thả. Nó có nà bạ, mà bà chế chôn căm chế khám miên bì nà hiên, nì dây, nè áo, nè, nè, dù bà, nè, nè, dù xa em thế, khóc của anh vót, trâu của anh vót, mà, bố cả nà bạ bà chế chôn nè miên, miên nhóm á, nó xông bà cát dùng nào không rõ thao bà hôn xa em bây giờ, trăm đọc xa em, chẳng đăng. Nó không có nà bạ bà chế chôn miên bì bố. Mà, sắp hai mà bố mới chế mà bạ, mà kháng thế nó. Lên vậy à, tôi ơi lưu hôn sang qua sâu rồi mà này nha. Vô khơi nhà khó tao à. Đang là thì tiết lẹ tức à. Vô đang lẹ tức, kì tùm lẹ. Và nâng cũng phụng phết nha, xong này bị cha nam em thấy mơ con, mơ khí này xuống vô lắm. Chế tao mà bầm bay, cái nạ bạc xong khô chết bầm bay, cái nạ bạc luôn ấy nâng. Mình sâu xuống phóng chế đào bầm bay phóng kì. Và nâng khi mà đê, lưu là xe dây trăm trâu nâng, khi mà ăn miếng của họ, hay ăn miếng bằng ai tàu. ปัตตุปะอับหรือปมูลปะไกจินาเรียนนั่งจราจรแต่หุ่นแซนเธอข้อแน่ป้ามังคางแน่ก็มังคางเตี้ยก็มังคางเตี้ยเหมือนป้าได้ก็มังคางเตี้ยกี่สบายจะได้เราถมเละหุ่นแซนอ๋อที่ฮะถมเละยังไม่กำเนิดเศรษฐกิจปังก้อทรวงสมบัติแน่ในบางครั้งกติกาเนี่ยเอาไว้โจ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 สโลกีต่างอ้อเน้นคือหนึ่งทเวอร์หนึ่งทเวอร์ปองปองกลมเชื่อนะเนี่ยนอนเพียงมาทำมันไอ้ที่ไม่ใช่ไอ้แต่มาดอนนั่งไอ้ย่อยไอ้เรโซ่ดูช่องปีรอยจัดสับบุญนั่งนั่งในช่องขนมแบบขนมตึ้งนั่งแต่เคยปองก็แต่งอ้อนั่งคางคางแน่ไม่ได้เอาไว้เราออสเตรเลียนิวซีแลนด์แต่ง ไอเนี่ยท้อเนี่ยช่อมยิ่งนี่นะยิ่งเนี่ยท้อเนี่ยไม่รู้เชิญอย่างงบบ้านเนี่ยท้อนะเด็กกรมหุ่นสายไม่รู้เชิญนะบ้านยำพระบ้าโอ้จะเอาไหมโอ้นะกับชื่อนั่งคนนะกับชื่อนกไปล่องปรามแค้นกับชื่อนกโอร่ากับชื่อนกมาสกมาสับไทยนกสารดับปีพีโรยเลยเลยต้องอ่านนะสำหรับต้องมาโรยมาป้อนมาป้อนมาโรยมาไพ่ป้อนเลี้ยนมาโรยมาไพ่ป้อนเลี้ยนนั่นละ จะนะให้ลุยใจนะมาให้ลุยแบบนั้นไงน้องอีชงชงอะไรชงอะไรแต่เนี่ยอัดเจ้าเถิดโอ้เธอรอดปะฮาดูดึงเกดึงไอเธออาการอาสาในซอกอาเมียนลุยมาเธอประเด็นนายังไกลเงินลุยนั่งเธอในการอำนาจดำใบเรศาลุยนั่งดังเมียนหัวใจบอดเมียนไปนะ การอ่อนนัยมวยโยเดออดเมียนเดออดเมียนในสำนักเชียนุเดบเจียวปรสลายมาร้อยพี่ร้อยเนื้อทะเลคนใส่เนี่ยเจียวปรสอับเก่าสับพี่ร้อยสมเฮียนเยี่ยงคนใส่เห็นได้ตอนนั้นมันได้ไอ้น้องปวงเจียวซอยล้างควาแล้วรอเมื่อจ่อมานักช่อมส้มจุ่มเบียร์ตรองอาทิตย์ตอนนั้นนี่ตอนนั้นดำน้องอ่องกระด้าเอาเมย์ไปได้เอาไปเอาไปเก็บไปได้มาให้ยึด ยอมปราบถากยอมมันยีนี้เอาเนี่ยต้องคือบิจารณาได้ยอมมันได้ตัวเท้าตัวเธอนี่เธอนุ่งยอมปราบจังแล้วยอมปราบแต่กันนักป้าสังกะนักป้าปีเจ้าเงินปีกรมอ่ะกองมวยนักกบุญน่ะมือหุ่นใจน่ะแล้วเลยเอาหลุดตาหุ่นแซนกว่าโซโลเสียเจ็ดโซโลทะเลอันจะแหลกโซโลชนะอันจะนั่งกีบมาข้างที่จะมาจะนั่งทำยังไงขานกอบันได้ ก็ปัญญาอ่านในเอาละทะเลเชิญเชียงแล้วนักอัตโรยติเกตต้องเบอร์สัญญาองค์การสหเชียร์เชียร์ทำอเมริกันเอเยตัดสัมผัสอย่างอ่อนในมานั่งคณะป้าปีจีจนตกหุ่นแซนดิสวิงที่อัตโตเต้มาผัวปะเชียร์ประรอดแม่นมาเลี้ยนนี่นะตึงเนี่ยแปะป้อนน้องมาจวบใบเลี้ยนปลายตึงเนี่ยเมียนแปะแค่น้องในจำ บ้านในเต้านานาเหม่งช่วงจังกัดภาษาลูกปฏิจารบันเต็งช่วงจังเงี่ยมเรื่องกระไดกระดังระบอบลูกปฏิจารมาดองเนื้อเปี๊ยได้มีนใส่เรื่องหนึ่งล้างลูกปฏิจารบานเจงดีขัดสมตัวสมปริจิตินตัวปีแปรมหากษัตริย์ได้ยิ่งดามเฮ้ยมันลือทาลูกปฏิจารหนึ่งจะเจงปีตุเตกันไปเชียร์เกิดขลุ่นเต้ปีพุทธศาสนตัวสมไอฮะแต่ให้เชียร์นักเขินทาหนึ่งบานรวยตัวให้หนึ่งในปฏิการ
ประเทศกัมพูชาหายเลือกเป็นนั่นคือมีการกลุ่มเรียมเชิญนะปีโลกนิยมรัฐมนตรีฮุนเซนท่านดังดาปีปังเอเจดามตาทวีปเมกได้โลกประเทศจะไอ้กิจลุนรู้ใจติดประเทศกัมพูชามาบ้างมาตามประเทศไทยสมจิมีบเออสมได้ฮุนเซนก่อนเมียนเตยขนมก่อนเล่าขนมกระดาษเซ็งเซ็งย่อมกว่าเมียนเตยย่อมได้ย่อมสมจิมีบ้าง มองใบพลื้อช่องอาเจี๋ยเมียนช่องอาเจี๋ยเนี่ยปั่นมองใบพลื้อเมียนปีมาจะท่านดูซ้ำมองทางหาบใจเนี่ยทมนั่นมาหาบใจเกิดด้านนะแปดแปดท่าบางไอ้เจงเจ้าขี่จับเพิ่งนั่งมองใบขี่มาจับไอ้นั่งชมชิบ้านะพวกขี่อ้อยเนี่ยตำแหน่งมองทางเนี่ยมาหาบใจอ้อยอ้อยไปลีตุยิ่งไทยไปคู่เจงเจงบางคนมันก็เจ้าท่า เจ้าเจ้าน้องบ่กรุ๊ปอันนี้ทางอมเมอร์โตโฮมสเตย์เนลนะสระมาได้แข่งเชียงเนี่ยมาฮอบอมรุกบล้อไอ้ไอ้ยังยังได้ยังมันละมุกสีผ่องเอ๋แม่ไว้ไอ้โดซิสเตย์ไปไงบ้านยังเมาต้องยุบอากุนนะบอกโอนแต่ช่วยดาเตือนช่วยใจบ้านยังใจยาซาเมียนกาในน้อมปีหนักหนึ่งน้อมจวนขั้ว ได้เลยกรมการที่ปีลูกดีรับตรีสงสารเดี๋ยวเขามาแล้วนั่งเมียนเขาไม่นั่งบ้านบ้านนักชงอาสมอันเป็นเจงชิมวันนี้เป็นเจงมันมาในปีพรุ่งเกี่ยวกับเจงยกเนื้องอบเนื้อชูยืนเอาไว้เจ้าต้องงอบเนื้อก็ต้องจะมาทางคงจะไอ้ครูไอ้เมียนไอ้นาตีขนมตีไอ้ไอ้ให้ปากกาหน้าเรื่องเสื้อผ้าสมัยตะทอดรู้ทอดในเนี่ยให้ส้มปากกาหนังที่นั่งยิ่งอัดตัวสกอตตัวละการนี่เด้ ยิ่งอัดตัวสกอตเปียบันดังได้ไปพรอเปียบันดังนั้นสัตย์ยออาเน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 อาผู้อาเจ้ารู้ทอดขยมมาเยอะต่อพลังเอาโยพังเจ้าต่อพลังเงี้ยยังไม่ตัวกันให้ครูไอ้นิยรันตรีกี่ดาวโอ้ไปเชียร์ทบไตยุติทว่าเขามาเยอะมาลุยทอดไอ้ให้ต่อพลังลือลายใส่เจริญมันผมสู้ต่อพลังเสียนายไอ้เราสู้ไปเนี่ยลือลายเสกยังแบบดักยังอ่อนเหมือนปะเหมือนปุ๋ยเต ไอ้เรื่องจะจังไอ้เรื่องอะไรใส่เนี่ยเรื่องจะโจกระนาปะสมโคเชียนบ้านจำแต่งจะโจหลงครูเจ้ากรมการนั่นให้อันจ่าร้ายเนื้อแต่มันไอ้เจ้าให้เรื่องสมโตเองคำทับสมโตคนแท้นะการไปเขี่ยวใส่บทลิขิตยมฮอตบุโกนะให้ยังเต้าสมัยโยแชดดมทาไอ้จ่าหงเวงไอ้ สมอลโครกไอ้ทั้งนี่คือจำพอการนั่นคือสนาเอาเมียนการีบจำจะบับมุ้ยดำใบกาปีนี้ไรเปลี่ยนอ่อนลงต่อมาเจอจังอ้อยกาปีหุ่นซานตาให้มาทาไอ้สมอลโครกทั้งสำนักยายเบอร์เซนิสสมอลโครกบุกย่อมเย่ต้องเป็นเจ็ดน้ำส้มโตน้ำส้มโตมันได้ไหมให้มันแน่ไม่จ้องน้ำส้มโตมาตอนที่ไหนมาตอนนี้ไปให้จีมันส้มกาได้เอากว่าส้มโตยังวิ่งปีพุกวันลูกย่อมกวันลูกทอดทุ่มบ้านกำท่าแล้วมันสกอร์ไซฮาดีก็เกรงมาเลย ว่ามันสกอร์ไซฮาให้ตาซาไซฮาที่ตาซาเจ้าให้เมื่อนโยรัมไตยืนอยู่ทนนั้งยังขมักกินนักบ้านอะไรอันโยรัมไตพนังเวียแม่เต้นมาบ้านตาเอาบ้านอะไรเจ้เต้ชกนงเรียเปิดดับพรำชินำเถื่อการใบหน้าจิมวยลูกนิยรัมไตรหุ่นแสนตาลูกประเทศจามีนตุ่มเนตตุ่มนงแบบนาได้ให้เปลี่ยนนงแบบนาได้เดลูกอาชีพการใบหน้าจิมวยลูกนิยรัมไตรหุ่นแสนบ้านยังเหมือนได้มีตุ่มน้อย ย่อมจะไม่เรียบแต่ย่อมทัวร์บินมวยบินนักแล้วย่อมได้เมียหนุ่มน้อยบ้านหายจะมวยในหุ่นแสนเราเอิญเชียงเคดับพรำช้ำอันเมียนไอ้ดังอ๋อกว่าจะบ่อโดยเฉพาะวิศวกรรมนะบ่อวิศวกรรมของบ่อไอ้กรมหลวงเอ๋เอาขยมมวยชายลีทัวร์แต่วิศวกรรมอ่ะเธออ่ะเธอเราเขาเนี่ยนะแต่เอาได้เสียมได้ไอ้สมัยย้อนไม่ใช่เธอแล้วขยมกรมจริงจังแต่การฟื้นเพลย์ไอ้ตัวนี้จีเพียร์เกย์ได้ทะเลเตอร์กราวการกรุกรงระบบก็สูงอภิวัตชนบัตรเป็นลุงยูร
นี่เป็นเรื่องปูพรมดำใบเอาไอ้เพียร์ไก่คลาสปกุลเพียร์ไก่คลาสแต่เอาแต่ลองก่อเต้ก็อดีนตุ่มน้อยเต้เต้ตามพินามนั้นตามมีนตุ่มน้อยเต้นกระทรวงปอนอเมริกาอดีนตุ่มน้อยใจใหญ่ต่อให้หัวแอคยมนี่นกระทรวงอาวิวัฒน์จนวัดอาเธอกระดามมาเนี่ยวิศวกรรมเธอเมาอย่างเงี้ยไกลต่อไปเลยเต้ ปูมินเกิดทาโจรวมขนมอำเภอปุกรุลุยจมือรัฐบาลลูกหุ่นแซนดอกพรำชนามกลอมเต้
แต่โจโจไล่บรรดาโจเต้าแข็งโดนทิ้งเจ้าขวานมาต่อโจเต้าลุยต่อลุยเต้าอ่ะแล้วลุยไปอ่ะแล้วลุยใกล้แรงกาดอะไรเนี่ยอะไรเนี่ยบ้าอ่ะลุยใกล้แรงกาเนี่ยกูรอท่าบาลฮุนเซนใกล้แรงกาเนี่ยเบียร์ลุยอ่ะลุยเชื่ออีจันบ่ไหนหมายยุ่มมายุบดักกลางมือกลางใดบ้านให้เจ้าท่าฮ่าบ่เชื่อกับบาลฮุนเซนต่อต่อเลย อาเชื่ออะไรคนแซนเอาควานคนแซนเอาได้แล้วพนอสิล่ะนอนมวยพวกสังครูเชียร์ที่อะไรทับเบอร์มันเลี้ยงมันดาชีวิตดาชีวิตหัวไอ้พนอมพนอเราคิดดำมวยซีมรอยมรอยซีมวยมรอยซีมวยมรอยซีมวยยี่เจ้าวิ่งให้โยรอมใจกูจะเนี่ยมันนะบ้านเกิดการนอมเนี่ยเกิดกูสัมผัสโยบ้านเสียนโยบ้านจะเป็นเซนต์ไก่ไอ้กับเนี้ยปีมอร์ที่ต้องเกิดดาสายเต้าเกิดทำไอ้เจ้าไอ้เด็ดดอลลาร์ดักครับโนตินะนว่าไอซีซีเด็ด จะเรื่องนะบ่าลูกปฏิชาตามเปิดคิมจองดังนะปีบอดปีสาวระบบลูกปฏิชาดึกชมบานจิมเรียบลูกเนี่ยสนับให้จิมเรียบลูกปฏิชาเช่นชมบานจองดังปีบอดปีสาวเสือกาเบียนนัดตั้งปีเนกรามการกรุกรงรัฐบาลระบบลูกดิโอรัมไตรหุ่นแซนพองให้เนกรามประมาจันรุดอมรันเดรดพองเปิดนักชมชีวิตโอกาสนี้จองจืนลูกเนี่ยสนับมันเนี่ยได้ยื่นบานแต่ตัวพนิหารคือลูกบุญเทือนปีแคดกอกง ลูกบุญเทือนสมิทธ์สู้สมเชิงดะสมนุหรือมวยเมียนแต่สนะบัตรนาสมเชิงบัตรลูกบุญเทือนดะสมเชิงลูกจันบดสมเสียบซัวแบบเสียบซัวแบบลูกเลือดลือบัตรลูกสมเชิงลูกลือฮัลโหลลือใช่บ้านลูกสมเชิงจันบดสมเสียบซัวจันบดสมเสียบซัวเอาไปช่วยสีสไรนั่งวีกอลูกจุ่มจันบดแบบเมียนเชียบเทียบหน้าแต่ในความหมายว่า คนนั่งชมจะมีตัวโลกสติจารือไรเทรนด์บ้านมีตัวบ้านมีตัวโลกสติจาบ้านมีตัวบ้านเนี่ยเติมโจลึกได้เติมโจลึกตีมวยนะปอสีสไรนี่เงินสักใดใดอ๋อเหม็นแต่ไหนได้อ๋อได้ใหญ่ไอ้ที่ฟรานซิสโคสโกหรือไว้มวยสมัยลูกจุงจังบดช่วยสำรวจตามนั่งท้องจังเฉยๆแบบยำนั่งสกมาได้เรื่องอายุติดทัวร์สังคมต้องวิจารณ์ ว่าอะไรนั้นจีบแซ่เรื่องกรรมเนียบมาเลยแต่สังครูเจียนนั้นได้เจียจูนกอดเงียนสุกจัดนั่งใกล้สังเคราะห์ทะเลปะนั่งไปเจียงใบเลียนเนี่ยอันจังเนี่ยต้องอ้อในไงตีดอกผมมวยนั่งไปหาดังยมดังเกี้ยจามมือตาคณะปะการนั้นกอดรุมเรียแต่สังครูเจียแมนหรือก็อด แต่บางสันติตรงนี้แม้นยังเชื่อท่าโดยลูกปฏิจารย์หรืออะไรเพลงกฎบ้านเมียนภาษาจังไทยเดียวบางกลุ่มเลี้ยงไทยจะกอดตัวเรียได้ให้เจียจุนเจียงใบเลี้ยนนักนงสกไม้ในดังยมดังเกศไทยเดียวมันสกจัดเสียถูกจุนเพื่อจะอ่านคือสังคมจะเลือกสังครูเชียถูกเชียงสมเกศลูกบุญเทือนเชียงสมกัดสร้างลูกบุญเทือนมามัดเบ่งลูกเมียนภาษาท่าลูกเหมือนสกจัดได้บางสันติรุ่มเล็กบางมันสกจัดลูกในเมียนกรมโรกาถวยได้ขยมคีตัวรอดทอมมาด่าลูกแต่อ่านเมียนไอ้เด็กขวัญท่าบางสันติเ
ลูกเกิดทาลูกเกิดทาแต่ออกเมียนเนี่ยได้ความตรงขณะปะสังคุชีตึงอ๋อนึงเมียนหมดแต่เมียนโยบอลโดยลูกได้เบอร์เซนจีเมียนเนี่ยนามันเนี่ยได้ปังฮาบนึงคือนอมเคลียบ้าเป้าทูปาตกรรมอาจนึงเนี่ยเตยเตียนเมียนจมโฮเสบียงนึงลูกบุญเทือนได้เต้เมียนชานะว่าเมียนชานะขยมทางแขกได้ยงตั้งปีเลือดลางกรงตั้งปีเลือดโตริสตั้งปีเลือดภูมิคุ้มไอ้เก สำหรับจัตหาจังได้แต่เหล่านี้เกิดสาเหตุสงบสงัดสั้นตัวท้าตลาดกาตอนสำหรับจังไอขยมเมียนสำนวนเตยโลกปฏิจามุ่ยยิ่งยัวยัวได้โจ้สมตุสได้ยังไงโลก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 โล
ได้ลูกตามันสไลน์โรคไอ้ไลน์น้ำมุ้ยได้แก่อาทอด
bàn lùi kia cho tiền một trái cái nạp bạc chìa chú nó còn lên và học tạm bởi quan Facebook nó ngồi cái đăng lưu phong tích. Tụi luôn chúng ta đã lúc ta ai thư bàn ấy chứ không phải ra bởi quan trái cái chìa phục lũ còn lên nữa. Ê, cái thư bán thả gì lúc ta thư bán nó xong ổn dụng bó thì mới nhầm ổn chèn dễ dễ dụng ổn nhỏ. Họ con lô con thương bà, xong ổn con xong chụp đi. Chẳng dịp chạm sạp chụp lại rồi bỏ lô bệnh thị trà lưu lại trên. Ta cái ai thôn chẳng bán bên đây thế? Anh ấy mẹn bạch chê kê tê, nó hả mẹn cao phở khua các bà ra, anh ấy bạch chê kê tê ta vì đạt chê tình thư bán như thư bán đôi khí nếp, anh ấy bà rưu mà chè. Dương khứ kỳ thư khó, dương thư khó đôi kế bảo ác đâu. Dương này bà chia thư bật đầy, dương thà thoát phong kế bảo khó. Hay dương khứ kỳ thư khó, dương thư khó bảo ác đâu. Ở nơi này, xài bọc nhóm thư ác cả đi. Các, ở nhà mình lưu xây của thư cá đây, phụ năng phụ này gặp lại vô chôn dân dễ dàng. Mình lưu á, bởi khám hồi đám mai xì đám tay hồi phát của bán á. Có bàn tay rương kỳ thư khó, dương cũng thư khó đôi kì. Mà như là ta, nó sạch đầy này tốt, nó sạch chặt thoa rồi bao nhiêu chuyện nè, đây một cái gì chuyện nè, bây giờ tập tài bản. Bạn, ổ quân. Lớn này tệ tương nên xâm nua rồi bọc chăm bát vinh bật đoàn cư tha lục bật thị trá bàn thư ca bây ảnh nạt cho bác nế chì mùi nâng thập bông lai bây ảnh nạt tì mùi đào miên nền yô rạp mần trái pi xâm đạch krom prea nô rô đà mà ra nở rết hay miên lục nền yô rạp mần trái hôn sàn tập tọa mở tiết có lục ông hút cư tha lục lưu lai sẽ nơi cho bác tài là hốt cư tục tài miên ca thạc bà đô miên ca thư rạp bà hai bạp nà cả đào cho ดำเนินโดยยื่นครอบลือมอต่อเคลียร์มอท่าดำใบบานดำนายดำใบแร่ซาดำนายแบบนี้บานเตรียมการสุกปันเตรียมการปนลุยกะไอจราณัตตาลูกลือไลเซรงไอปังหาบานเตปีนี่ดำใบปังหันเพียบสมัตรองมวยจูนปีจีประปีนี่ได้ลูกลือไลเซรงมีนปัญหาแบบนี้ทหารช่วยดำเนินบานเตตาตาลูกลือไลเซรงตัวมีนบานสุกปันไอเตดำใบบานดำนายจวบเคลียร์ใบอันนัตนี่หรือมวยก่อนเนี่ยเดตีเตียนในครองรัฐบาลนั่งตั้งปี ปองมาจากนรกดอมรันเรนเอจิดามตาปองตรงซอยแปรสมโนงนั่งได้เต้ได้ยิงทรวบลือมาระเบิดต่อเงี้ยมาบ้างแล้วปีหน้ามนฮอนไซมนอะไรนั่นมนเนี่ยนาก็บานได้แล้วแกลูกปฏิจาร์ปีหน้านั่งโยลุยปีหน้านั่งมาปีหน้านั่งโยลุยปีหน้านั่งปันแท้การคณะป้าปีเจี้ยนโยลุยโยลุยเชิญแม่นก็มันได้กี่ซาลุยเชิญร้อยเอาเต้าหนุ่มสักละ อาการป้าคนไปเนี่ยเอาคอมอะไรชีวิตบุบบ้าบงกระจายมวยเนี่ยมันยังไงมันยังแจ้สำนักประเด็นน้ำข้อเทียนนะเนี่ยแม่ถ้าสำนักเอาเลยเจ้าเนี่ยถงรานเรื่องมันเนี่ยเปลี่ยนเอาเนี่ยมาจึงมันเนี่ยเอาปีเมินดูแลอัดเจ้ยังแข็งแจ้ถ้าสำนักคนแซมตุกออกก้าเอาสำนักกองเพลียบานลุยเทียนหายไปปุ๊บหายนี่จังมันอ่ะคนบงเกเนี่ยบานลุยสู้ส่วนจัง ยำทางขนมใส่สมุยเนี่ยนี่อย่างเต็งเพราะก็บานเบอร์เส้นเก็บบ้านมาเนี่ยปีป้อนปีเมินแบบบานเชียงไปเสมอเนาะเชียงมาเลียนะโดยเฉพาะบานลุยสโลโซ่สำนักคนแซนเอาเสมอแต่สำนักเอาลุยนะจังหวะฟังยิ้มนักโคตรเนาะบ้านเหม็นยิ้มเหม็นแบบทางคนแซนเอาลุยตัวปีเมินนักยิ่งอ่อนได้ยังตาตกออกก้าเอาได้ของแพ้เนี่ยบานลุยสูงที่ได้ปัญหาแบบทำมันนึกในลุยโจสูงคือจังบางตาม อ่านเออไอ้สักกิโยลุยใส่สมุยกับไอ้ออยบานลุยเด็ดเต้ยังเจ้าเบตามลูกพระธิดาแต่ตัวที่มารวมมวยกดดังเมาส์ตำแหน่งกับไอ้ใส่สมุยแต่ท่านหนึ่งโดจึงปีกนักปะสงครูจิตแต่ปกุลเอาแต่คางป้อมจันทร์นรุดอมรันเดินนั่งป้อมจันทร์นรุดอมรันเดินนั่งอ่านหนึ่งแต่หนึ่งยกปีเมินละขนมตำแหน่งรัฐสภาเมื่อย แต่อันนั้นตามตำรวจรู้กันตามตำรวจมาเนี่ยตั้งแต่ระยะเนี่ยปัญหาเนี่ยบางเชิงตามหางเชิงใช่ไหมหางเชิงเนี่ยบอกนกยมเปิดตามแบบนัดที่มูลที่พิมานะจังเนาะมาจังปองเสาแต่สมโนโอ้แม่เสาไอ้กินมึงก็จะโซฮอตฮอตสมโนโดยตึกสุกจังอ่ะจังตำแหน่งรัฐสภาเมื่อปีเมินเจ้าตำแหน่งรัฐมนตรีหรือรัฐเลขาธิการไอ้มวยประมาณนี้ แล้วพี่มันบ้าห่างเชิงพี่มันบ้าเจ้าแล้วห่างเชิงน้องเงินโซ่ในพี่มันเราเก่าเตี้ยเตี้ยยังไม่ได้ห่างเชิงพี่มันบ้าพี่มันจ่ายแค่โดยประชาจ่ายแค่ประเทศมินเช่ดับเมินหรอดับเมินบ้าให้นานาที่แล้วอย่างทองพ่อกบวนแผ่เมินเนี่ยบ้านนึกตาตาน้องนะแต่มาน้องนั่งวอลเลียนมารีบกรรมรอท่าบ้านมาต้องประมาณเลียนจังมาโลสบายเจนนะ
tiệt sầm bành đâu mà lê phong đâu bà ri phong ấy phong đâu bằng cọ nào ấy tiên ba anh đang nhom dây tàng cao nhom đâu giờ mùi anh nhom ở bàn sâu đây miên kê mà chuối sâu giờ mà chưa sâu nhom chừng miên kê mà chuối chanh ọc chanh lư nhom sâu tao tao phèp ra phèp thà anh ngao thứ ôpan vô rom tám thà tê nhom sâu thế lưỡi ba nhom à quay để bàn máu đòi chỉ này bị chia đòi nè nè của nè sẽ kêu của sao phan dương chỉ này bị chia phan dương dương vô lưới cho số anh tin mà nhưng mà chú miền kia vô lưới vô cho số chỉ nuốt nhau mà đang thế anh không mà đừng và nó không mà đại số kia thì bạn xuống chụp riệp luôn nè sắp thằng đấy muốn pê cặp sai nick cho bạn bạn chơi chơi chỉ mới lần lục bứt thì cha lưu lại xem mình tịch đã âm bị pro vật robot lục bạn chơi mà đào xã rạch âm rít nít đào bạn từ tua là hào rụp co xã rạch âm rít tăng pì mật đông chín năm một phần bùa rồi học sấp pì hai bạn liên chọc này tại địa bát bắt đầu mở tiết từ liên khang master từ tiết master khang ấy đã lục khang education khang opera bà lớn nít trong trang nghiệm một chơi luôn nè sẽ đáp mình nè tiết để dương bàn phiêu bùi thái cứ luộc thi ra thì khai cổng phong thôn bà xong chơi luộc thi ra bà luộc thi ra bà dương nhìn bà nhà hà bằng tích dương làm chi dương phiêu luộc thi ra nè tiêu đại nè bà chạy kịp tiết bà đòi xin nhà một trong thập phiêu bàn hát trong đường chơi luộc thi ra đảm bây chô một trong cạp sai bà dương à lớn nít trong trong bà luộc thi ra xong chơi bà bạn chưa chưa nhiều xưa là cũng chưa nắm bắt mình luôn từ cha lười cho đấy bạn nhiều xưa bạn nhóm trong xưa tha ta tổ vọt ở sông tô ta chung chân an thì cả bạn du chết ngay rồi ly đâu để lục hôn tai như vậy mạnh tai như thế mà บาดอ๋อคนลูกทีระยังเคลย์จิตติบพอดนะฮะถ้าเป็นวิลีย์ยังเคลย์บาดลูกในเลี้ยงจิตติไม่ไตรไฟตบัตเตเป็นวิลีย์เป็นนิยังเคลย์ลูกปฏิจารมีนเป้ไปจิตมันนิตีเตี้ยดำใบชลายสมโนลูกทีระก็ปั้นแต่สมเชื่อตามดานกาบสายระบายยื่นให้หนึ่งกาเกิดสันตินีระบายยื่นในขนมการวิธีตัวตัวในยื่นหนึ่งจับประเดิมในมองประใบหนึ่งสามสิบแปดนิตีบันเต็งจิตนี่บาดสมเชื่อชลายสมโนลูกทีระตาสังครูจิตอายุเรียดโดยลูกนิยอรำไตรธาได้เต้ยมอันนั้นคนสายนะ เบอร์รุมลีเบอร์อันนั้นป้าสังครูเชื่อมันอะไรมีความสลับโดยเช่นไรเอาตัวหุ่นซันรัวเจ้าเอาก่อนรุมลีก็รุมลีเต้ามาฮัน chăng lục phu nơi anh đất nát bị phù lục bàn phân loạn đại chỉ vật mình chăng ấy bớt sân chưa rửa lý mình rửa lý còn được sạp thế hôn sáng giang mấy cái đó mấy ông miên bàn quạt thưa là mua chỉ nốt đai đôi chân này là hai bỏ phù nơi à lý gọi lý tao thực bạn mày mua chơi tao ở kiểm lý đâu bắn tay anh đang trong khoản gì chăng đấy na bắn à rửa lý bàn má anh đang an toàn đang đấy na anh đang sẽ ta anh ra chi thế anh ra chi thật khăng รุมเรียบ้านนี่ปนรุมเรียบ้านสุนัยใหญ่ที่สลับเบาเธอไม่เจ้าไอ้ขี้งมันเอาแขวะปฏิเสธตัวการตุ้งมันเขินบุเชียงเราเธอไม่เราตอนมุนน่าเกี่ยรุมเรียหายอ่ะออกมาเกี่ยรุมเรียหายน่ะเราเลยเราเสียเนี่ยถ้าเราเสียเต้าเราจะช่วยเธอบนห้อง ขอบคุณลูกประติจาบัดกิจสันตินีระบายยื่นจับแต่ทรัมเนสันหายสูมิจิลเลอร์ในนิ้งรงจำตามดานเทศนาบรรโตกิจสันตินีนี่ในโครงการวิธีสายตัวระบายยื่นได้หนึ่งจับดาบในเป็นปฏิกิจนี้บัดสำหรับปีนี้เกี่ยวกับจุนจัดบทสูมออกคุณหนึ่งสูมจิมริบลีริไตรสุสใด